แน่ แม่ก็กินข้าวนำลูก ลูกก็ดีใจ เห็นแม่มากินข้าวนำเนาะ แล้วก็อยากอยู่บ้าน บ้านเขาบ่ฮับแล้วเดี๋ยวนี้นะ ตัวเองบ่มีสำมะโนครัว ตัวเองเป็นคนที่บ่ถูกต้องแล้วนะ โดย โดย เขาสิกวดมานี่แหละ มาขึ้นกับสำมะโนครัวเผ่าทองเหลืองนี้ เพราะตัวเองหลักๆ แล้วตัวเองก็เป็นเผ่าทองเหลืองหั่นนะ โดย เจ้าแม่นละ แม่นหยังกะอย่า แม่นอยู่ เฮาเติบโตอยู่พุ้น ให้คิดว่ามันบ่แม่นบ้านเฮา เฮาบ่มีสิทธิ์อยู่แล้วนะ เขาบ่ให้อยู่แล้วนะ เป็นเร่ร่อนแล้ว อันนี้เขาว่าเทวดาช่วยแหละ ขอบใจเอฟซีผู้มีน้ำใจแบ่งปัน เหมือนฟ้าบันดาลให้สร้างรายการนี้มา ช่วยเหลือคนทุกข์ คนจนหรือคนด้อยกว่า ด้วยแห่งศรัทธา บุญนำพาได้มาร่วมทาง สบายดี สบายดีท่านผู้ชมเนาะ สบายดี ภาพบรรยากาศในยามเช้าอยู่ที่หมู่บ้านเผ่าทองเหลืองพี่น้องเอ้ยเนาะ ก็ถือว่าคลิปนี้ก็เป็นคลิปที่จะได้ระดมน้องบุญส่งเนาะ ก็ถือว่าได้ระดมกันมาตั้งแต่เช้าพี่น้องเอ้ยเนาะ ก็ถือว่าโอ้ลมกันทั้งทุกข์ทั้งสุขอิหยังต่างและ ทั้งพ่อเพิ่นก็ลม ทั้งพี่น้องเผ่าทองเหลืองเขาก็ลมหมดละ เพิ่นก็แบบยังอยากเมือบ้านพี่น้องเอ้ยเนาะ บ่าวบุญนำก็ โอ้ เห็นอันใดเนาะ อยากให้อยู่นำกันนี่แหละ เอา กินข้าวครอบครัวใหญ่เฮาเลยมื้อนี้เนาะ เออ แน่ โถ่ ฮะ พี่น้องเอ้ย กินข้าวนำกันเด้อ โอ้โห อายุงก็กินข้าวหนึ่ง โอ้ สาวลีมื้อนี้ใส่สิ้นงามงามเนาะ บ่คือกะติแล้วบัดนี้นะ แน่ แม่ก็กินข้าวนำลูก ลูกก็ดีใจ เห็นแม่มากินข้าวนำเนาะ แม่เห็นลูกอยู่จะมากิน เขาแล้วจะได้ ปันจะเจอ เอาเอกมาแล้ว มาเอกก็มา กินข้าวกัน แล้วก็โอ้ลมเวียกงานกันพี่น้องเอ้ยเนาะ เดี๋ยวได้สิดีสิงาม นะคน ไอ้เอกไปนั่งพุ้น เออ ตัวเองสินั่งใส่วะ นั่งใส่ นั่งนี่ เออ มา จับมือดิ เออ ไปนั่งดิ มา เข้ามา ไอ้เอกนั่งนี่ ไอ้ ให้แต่พี่แต่น้องกันได้หมดนะ กินข้าว เอา กินใส่ สิอยู่แล้ว เขากินหมด มีคนซอกหาให้เนาะ ของกินหมด คนซอกหาให้ บ่มีแล้วน้องเอ้ย บ่มีแหละ บนโลกบ่มีแหละ อันนี้เขาว่าเทวดาช่วยแหละ บ่มีบุญเขาก็ได้แหละ นั่นน่ะ คนมีบุญเท่านั้นแหละที่ได้มาอยู่ แต่ว่าคันเทียบใส่คนทุกข์คนยากคือเฮาซะเนาะ คันเทียบคือคนฮักคนมีมันก็สิบ่แม่นแหละ เทียบใส่รุ่นที่เฮาจะค่อยซะ บ่อนบ่มีหยังให้นะ กินข้าวแล้ว แล้วก็ลมกัน มาใส่น้ำพอเต็มเด้อ ลมเจอกัน อันนี้ก็ลมลูกแด่เด้อ ลูกอยากเมือ อยากเมือหรอก เมือพุ้นก็จับใส่คุกขึ้น จะมีพี่น้อง บ่มีพี่น้องแหละ ไปบ้านนี่บ่มีเลยพี่น้อง หมด พี่น้องนี่บ่มีแหละ บ่ กินข้าวแล้วอย่าฟ้าวเมือเด้อ มานั่งโอ้ลมน้องชายเนาะ น้องชาย ตอนนี้เฮากินข้าวกันเนาะ กินข้าวก่อน เอาละ โอ้ลมได้แล้วก็ขอนำละ เฮาน้องชายอยู่นำเฮาและ อยู่นำเฮา เฮ็ดเวียกนำเฮา กินข้าวนำเฮา กินข้าวนำเฮา ผู้ล้างถ้วย ผู้ต้มข้าว มันเลย มันก็ มัน เห็นบ่ มาช่วย อันนี้แหละฮู้ว่าเขามันกับมันนำเขาแด่เด้อ โดย โอ้ ตลาดไหนเห็นเขา เขามันตัวเองนอนเบิ่งอยู่เลย เออ เราผู้อื่นเนี่ยได้เนาะ ผู้อื่นให้ได้ แต่เฮาแล้วเนี่ยคือบ่เพียงคือหมู่แล้วเนาะ เป็นไปได้เลย เราอยู่บ้านเรานอนก็บ่นอนดนก็ อันลุกแต่เช้า กันอยู่นี่แหละ มาตื่มเจ้านี่คัก เอาก่อนเนาะเด้อ เอาก็ขอเบอร์ไป เด้อ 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 เอาอยู่มัน แม้แต่เฮือนอยู่ก็ยังบ่มีนะ อยู่นี่เด้อ แสดง อยู่ตื่มประมาณ 10 มื้อนี่ ก็จะบอกเอาไปซื้อโทรศัพท์ให้ มันอยากได้โทรศัพท์ อยากเล่น อยากได้โทรศัพท์ เอาซื้อโทรศัพท์ให้เด้อ แต่มันเอาไปซื้อให้อียงก่อนเด้อ ก็ว่าอยู่พุ้นนี่ บ่อนเฮือนพ่อนี่อยู่ก็แม่นดินผู้อื่นซื่อๆ ได๋ เข้า โดย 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 เฮือนหั้นทั่วหมดแล้วก็แม่นบ่มีบ่อนอยู่แล้วได๋ เนาะ แม่นบ่ อยู่เฮือนเขาซื่อน้อง นี่มันบ่เป็นต้นเป็นโตเด้อนั่นแหละ เปิดตัวหน้านี่เอาเข้ามาเฮ็ดเวียก เทื่อว่าจะอยู่แบบเฮาต้องเรื่องบ่ได้ แต่ก็อยู่ในนามกินเงินเดือน อาจสิไล่เงินเดือนให้ ผู้อื่นนี่มาอยู่บ่ได้เด้น้อง มันจะให้เป็นอันเจ้าของบ้านเป็นของตัวเองอิหยังต่างบ่ได้ นอกจากพวกน้อง นี่คือพ่อน้องนะ แม่นอยู่พ่อน้อง บ่มีบ่อนอยู่ก็อย่า บ่มีสิทธิ์ที่จะมาขึ้นสมมติครัวอยู่เผ่าต้องเรื่องใด เนี่ย มัน นอกจากว่าสิมาเอาแม่เฒ่าแพทย์หั่นเป็นเมียแล้วเอาขึ้นได้ เออ ว่าอีก เนี่ย อัน เว้าความจริงนั้นได้ก็เอาเมียเฒ่าแล้ว มาอยู่ในซากนำกันบ่ แล้วเอาแม่เฒ่ามีบ่ เป็นหยังก็ว่า บ่เอา อีแพทย์ โอ้ย แพทย์ละบ่อาบน้ำ แท้ก็ เอา เว้าความจริงเด้อ บ่แม่นเอาเพื่อหยัง เอาเพื่อเป็นอันสถานที่ของตัวเองเนาะ โดย โดย เอาแล้วก็คือสำนวนของเฮาได้ แท้เอ้ย คันมันงามก็งามสำหรับไก่เนาะ ไอ้นุ่น เมียได้เฮือนแล้ว แล้วได้เที่ยวเอาเมียคืนเด้อ อาจสิแต่งดองหามาเด้อ บ่เอา เนี่ย อาจจะเอาดนตรีมา เฮ็ดคือเอลี่นะ เอา ลูกก็มีแล้ว เอาบ่ คันสมมุติบ่เอาแท้ๆ อีติ๊กมักจะเอาบ่ เออเนาะ อีติ๊กมัก บ่กัน โอ้ เอาบ่ได้แล้วเนาะ มันฆ่ากันแหละ บ่ ไอ้นุ่น นั่นแหละกันเนี่ย สายว่าน่ะ นั่นเด้อ ไอ้นุ่นก็เอา นั่นแหละก็เอาเมียคืนซะ ได้เฮือนแล้ว ได้งามแล้วเนาะ แล้วเป็นจั่งใดเดี๋ยวนี้มันอนุญาตให้ละดงบ่สุปรักละ ละบ่ละดงละ โอ้ แล้วว่าอีติ๊กหันบ่เฮอนอนนะ นอนยันมีลูก เราเครียด โอ้ย แท้ตัวเองบ่อยู่ประจำ ก็บ่อยากให้นอน โอ้ อยู่มอเจ้าประธานตำรวจ ท่านบ่อยากไปเฮ็ดเวียกอยู่อันเขาอันอีหลีหั่นกะ อนามัยเบิ่งเป็ดเบิ่งไก่ อนามัยบ้าน อาจสิบอกดอกเวียกน่ะ แต่ว่าบัดไข่นี่ เขาบ่ปันให้ได้ บ่ได้เฮ็ดนำเขา แท้ ไข่เขาสองผัวเมียปันเอา มีความจริงเลยเนาะ เฮ้ยเนาะ โดย กันนะ โอ้ อยากหุ่นก็อยากได้เด้ อยู่พี้ก็อยากได้ อยู่พี้กันเนาะ ก็เฮ็ดพี้ละ โอ้ มื้อใดว่างบ่มีเวียกเฮ็ดก็ไปช่วยเขาได้หนึ่ง ก็สิมีนโยบายเฮาตึม อันนี้เอาไว้เถอะ พวกน้องน่ะ อยู่แบบหากินซะตนเอง พวกน้องก็ยังบ่รอดละ สิไปทางอื่น อ้ายก็ โอ้ย ยอมนะ ถ้าเป็นพวกน้องเฮ็ดคืออ้ายนี่นะ เออ ซอกของอยู่ของกิน คิดจะได้สิให้พวกน้องมีอยู่มีกินสิ คือกับอ้ายนี่ โอ้ รวยเลย เขาต้องเรื่องเอานี่รวยเลย อันนี้ก็คนป่า นั่นก็คนป่า นั่นก็คนป่า อันนี้ก็คนป่า นั่นก็คนป่า คนป่าหมด อันนี้ก็คนป่า อันนี้ก็คนป่า บ่แม่น มันนาตุ้งเนาะ อันนี้คนหากินนำคนป่า คือเขาว่าแหละพี่น้องเอ้ยเนาะ ไอ้หากินนำคนป่า แล้วก็ได้หยังก็มาปันให้คนป่ากิน เอาไปมาก ไอ้เอาไปมากเป็นคนป่าคือกันเนาะ อยู่นำกันเด้ แม่น โอ้ แม่น แม่น อยู่นำกัน อยู่นำกันละ เดี๋ยวนี้เป็นอันเดียวกันละ เป็นอันเดียวกันน่ะ อันบ่ได้เจออ้ายแฮะ โอ้ย ตายอยู่ป่าแหละแท้ สาวลี่ก็สิได้เป้ยดบุญยดไหว้ออกมา อ้ายเอายาสูบแด่ตลอดแหละ สาวลี่นี่พัฒนาเลย เป้ยดบุญมาลาบลากับ 2,000 หนึ่ง เห็นน่ะ เออ น้องเห็นบ่คลิปนั้นน่ะ แม่น นั่นแหละ บุญน้องก็ 2,000 ยิบว่า อยากฟิตกันมา ก็ถือว่าสาวลี่นี่เป็นคนมีพระคุณเลย เมื่อเดี๋ยวก็เบิด เมื่อมันก็เบิดแล้ว เบิดแล้วนั่นน่ะ สาวลี่ ยกไปแม่เนี่ย เอาไปทางนั้นน่ะ เอาพอกินซ้ำนี่แหละตอนเช้านะ ความทุกข์ความยาก สาวลี่นี่เรา อยากให้พ่อตรงเรื่องแต่ละคนนี่ เขาก็เปย์มาขอ เปย์ยอดบุญ ตับเต้า ปีกายเขาตัดเขาขาย ได้เข้าเขาก็เปย์มา มากิน หมดแล้วก็ตัดมาตื้ม หมดแล้วก็ตัดมาตื้ม มาขายบ้านนี้ บ้านจุนทองอย่างนี้ เดี๋ยวนี้ตัดก็บ่มีแล้ว ไฟไหม้หมดแล้วเดี๋ยวนี้นะ บ่มีแล้วเลยนะ เดี๋ยวนี้ ไฟไหม้แล้วก็หลายคนไปตัดแล้วมันก็น้อยแล้ว น้อย มีแต่มีอยู่ก้าอยู่ในพื้นนี่ใหญ่อยู่เนาะ ก็คือว่านั่นบ่รอดเนาะไก่ บ่รอดพุด น้ำมาเน่าหมด มาขอไอ้นู่นมาจนเน่าหมด เป้มันจะกิน จะกิน แก้มตัวน้องเอาเป้มาแล้วเน่าน่ะ เดี๋ยวเมี่ยงเขาเนาะ เขาไอ้เป้มาปลูกกินนี่มาเลย แล้วเอาแต่แก้มมันมาปลูกกิน เพิ่นออกมัน เพิ่นเลย น้องๆ เพิ่นสิ เพิ่นก็ออกงาม กินยากเหรอ กิน ต้มแกงกินยากเหรอเนาะ ซอกกินอยู่ป่ามันก็ยากแล้วตัวนี้นะ อันนั้นก็บ่มีละ คันเอาอยู่นี่ฮอดยามใส่แฮวนะ อย่าไปใส่แฮวนี่ ไปทำกับไอ้นู่น ไปทำกับไอ้เอกนี่ ไปใส่แฮว ได้หมู่มาแล้วก็มากินเงินพ่อเงินมันนั่นนี่ อันนี้ออกมา มีชีวิตพอเพียงเขาแหละ เอามาขายได้เงิน ไปซอกกินก็จะคุณนะ เนี่ยได้กะยะไอ้นู่นน่ะ ไอ้ข้อนำน้องแหละ เอาเมียคืนจ้ะ ไอ้สิจังดองให้ เอามักแค้น เอาขาไก่ไปบุกแค้นให้ เอาไข่ให้กิน แม่น มันมา อันเนี้ยไปห้ามบอกมันคนเทิงนะ เนี่ยไปบอกว่าบ่เอา บ่เอากะยะ มันไอ้สิล้มหรอก ฮอดยามนั้นได้เฮือนแล้วๆ ก่อนเนาะ สิล้มดีๆ ก่อนนั่นแหละ ไอ้เขาข้อนำพวกน้องเขาแหละ ได้เป็นผัวเป็นเมียกันแล้ว ไอ้บ่อยากให้ปะให้ทิ้งกัน เราไปเอาคนอื่นคนใกล้มันก็บ่คืนนะ เอาคำว่าคนเฮา จะไปเอาคนต่างอันนั้นมาอยู่นำกันนี่มันบ่งามนะ เอาสไตล์คนเฮานี่มันดี ครับ ไอ้อันกินมาแล้วบ่ไปใส่น้ำยากันเลย โอ้ลมกันก่อน อยากให้ทางน้องชายเฮานี่ตัดสินใจเอา ร่วมกัน แต่สิบ่ได้บังคับเด้อ อันนี้คือกันเด้อ โอ้ลมใส่กันเด้อ โอ้ลมอันลูกแด้ มันช่วยกัน บ่อยากไปใส่ เขามาส่งอยู่นำแม่นี่ อยู่นี่แล้ว อันนี้ว่าบ่อยากอยู่ ไปบ้าน ไปบ้านเขาเอาไปสู่ เขามาฮับแล้วเด้ แล้วเบิ่งกับเพื่อนนี่ เขาก็ยังโทรมานี่นะ เขายังบอก เขายังมาเบิ่งเด้ เขามาเมื่อวานเห็นบอก เขามาเบิ่ง เจ้าเมืองพุ่นแหละมา คันเองยังกลับนี่ไปพุ่นนี่ เขาป้อเฮอไปฮอด เขาเอาลงอยู่น้ำปุ้ยหั่น บ่ได้กินข้าวหั่น สิได้ตำน้ำมึงยัน คือไม้สุกไม้กายได้กลางอีก อาพุ่นเอาไปอยู่ คอยมาคาบเลี้ยง ตกอยู่ใส่คุก ยันมา ยันแล้ว ความสุขความหมาย เบิ่งพ่อมา เลือดแต่กลางที่เบิ่นเบื่อล่า บ่ค่อยเรื่องละสิบยาได้ทานที่มืออำเบือน ถามความจริง อันมื้อนั้นไปฉีดยาห้ามื้อได้จักแสนเถอะ พอจักแสน มา 2 แสน ห้ามื้อนั่นนะ คันน้องไปจ้างเขตเฮานี่นะ เขาได้กะฟุ้ย กะฟุ้ยหนึ่ง 200,000 มื้อหนึ่งได้ห้าฟุ้ยก็ได้ล้านหนึ่งแล้ว เฮ้ย อันนี้น่ะ ไปเบิ่งแม่ ไปจ้างเขาน่ะ ห้ามื้อได้แต่ 200,000 ถ้าก็ไปจ้างกินซื่อๆ คันจ้างกินน่ะ อยู่นี่เฮ็ดเวียกอ้ายก็ได้กินคือเก่า แม่นบ่ ไอ้นุ่น ไปเฮ็ดทางอื่นมันบ่ได้เงิน เอา ก็ถือว่าอิ่มแด่กันแล้วเนาะ ก็จะได้โอ้ลมกันกันเนาะ โดยอ้าย โอ้ลมกันพี่น้องเอ้ย ถือว่าบางอันที่ได้อันนั้นก็บอกพระอาจารย์เพิ่นก็ให้เพิ่นกลับกันเนาะ เพิ่นก็เฒ่าผู้แก่บ่ฮู้หยังหรอกเนาะ โดย โดย ต้องส่งทางให้เพิ่นกลับก่อน อ่ะ กลับเลย น้ำ เดี๋ยวเราต้องมากินน้ำนะ เออ อ่ะ กินน้ำก่อนเนาะ มาเนี่ย ไปงามนี่นี่แหละ ไปทานแค่ซองพอแท้ๆ แล้วไป เอาไปส่งอยู่นี่ บ้านพ่อบ้านแม่เขาแล้วเนี่ย ตายเขานี่เลย ไปกันได้นะ ไอ้เด็กนี่ กินนะ กินแล้วก็ลุ่มกันไปนะ อันนี้แหละบอล เพราะว่าใกล้นี่ นี่แล้ว ความสนุกความสบาย คืออันนี้แหละ ขออนุญาตปัดกำเนาะ ทางอ้ายทางพี่ในนามพ่อของอันไอ้บุญส่งเนาะ แล้วก็ทางอีแม่มี่เนาะ อันนี้ก็เป็นแม่ นั่นน่ะก็ยา นั่นนี่นะ แบบว่าอยากลุ่มหั้นนะ มื้อก็ลุ่มกันตั้งแต่เช้าแล้วเนาะ อันบุญส่งนี่ นั่นน่ะก็อยากกลับบ้าน บ่าวน้ำก็ว่าแล้ว กลับบ้านนี่ กลับไปอยู่นำไผ พ่อก็บ่มีฮอดเฮือนสิอยู่แม่นบ่ เฮือนตุ้มน้อยๆ ที่พวกเฮาเห็นน่ะ อันนั้นมันอยู่ดิน ดินเขา ดินเขาซื่อๆ เฮือนนั้นโปดแล้วก็มันบ่ฮู้บ่อนสิอยู่เลย พ่อแม่ก็ผิดกันเท่านั้น ไปกันคนละที่คนละทางเท่านั้น อันนั้นนะ แล้วบัดนี้เป็นห่วง หมอนี่ซะว่าคึดฮอดบ้าน อยากอยู่บ้าน คือแนวใดก็อยากอยู่บ้าน บ้านเขาบ่ฮับแล้วเดี๋ยวนี้น่ะ ตัวเองบ่มีสมนครัว ตัวเองเป็นคนที่บ่ถูกต้องแล้วนะ โดย โดย เขาสิกวดมานี่แหละมาขึ้นกับสมนครัวพ่อทองเรื่องนี้ เพราะตัวเองหลักๆ แล้วตัวเองก็เป็นพ่อทองเรื่องหั้นนะ โดย จำมันละ แม่นหยังก็อย่า แม่นอยู่ เฮาเติบโตอยู่พุ้น ให้คิดว่ามันบ่แม่นบ้านเฮา เฮาบ่มีสิทธิ์อยู่แล้วนะ เขาบ่ให้อยู่แล้วนะ เป็นเล่ร่อนแล้ว เพราะมันเขาจะฮัดกุมเขา ให้คนเฮาถูกต้องตามกฎหมายเด้ บ่แม่นว่าจังซั่นจังซี่เด้ โดย แม่นอ้าย คือเคยเนี่ยก็เป็นคนที่ว่ายังบ่มีสมนครัวเนี่ย พอดีได้โอกาสดีก็มาเอาสาวลีนี่ ก็อยู่นี่ ต่อไปก็สิเป็น โดย พลเมืองที่ว่ามีสมนครัวตัวเล็กบาดนี้ อันนะ นั่นน่ะก็ไอ้ อันนี้คือกัน พ่อแม่ก็ตายเนาะ เนาะ อันนี้แม่ พ่อแม่ก็ตายแล้ว ตายแล้ว แม่เพิ่นก็บ่มีเพิ่นก็ อันนี้คือกัน อันนี้แม่ตัวเองก็อยู่นี่ พ่อเลี้ยงก็อยู่ยังฮู้นำกันอันนี้ คันว่าเขาหมดอยู่นี่ ว่าเรื่องเวียกเนาะ อยู่ไสมันก็ได้เฮ็ดคือกันเวียกนะ บ่แม่นว่า โอ้ย บ่มีไสหรอกอันสิไปอยู่แล้วนอนลุกขึ้นมามีอันกิน กินแล้วก็นอนหั่น บ่มี มันก็ทุกข์แด่เรื่องเฮ็ดเวียกนะ คนเฮากันแข้งขาเฮายังมี ขนาดแต่ช่วยอยู่วัดก็ยังได้เฮ็ดเวียก แม่น ช่วยอยู่วัด คนเอาเข้ามาเคนมาทานให้ เขาก็ยังอนามัย เขาก็ยังเฮ็ดเวียก โดย โดย รักษาวัด ก็บ่ต่างหยังกับพวกเฮา เท่านั้นแหละ อยู่นี่ภาครัฐกันเทิง เห็นบ่ มื้อวานนี่เพิ่นก็มาแต่ศูนย์กลางเนาะ โดย เพิ่นก็มาชี้นำ เพิ่นก็มาเบิ่งน้องได้ว่า โอ้ แม่นแท้ๆ น้องเป็นพ่อตรงเรื่องแท้ ฉะนั้นบ่มีที่อยู่แล้วก็เอามาอยู่นี่ มาอยู่นี่ มาอยู่นำแม่นี่ เนาะ แม่นอยู่ ความผูกพันของพวกน้องมันจะบ่จื้อเนาะ คือว่าข้อยบ่จื้อข้อยอิหยังต่าง มันบ่มีให้จื้อดอก เอามาแต่อายุปีหนึ่งสองปี แยกออกแล้วบ่เห็นกันจักเทื่อ แม่นแล้ว แต่ให้ฮู้ แนวใดก็ให้ฮู้ว่า อันนี้น้องคือลูกของแม่มี พ่อกับพวกน้องว่าประวัติก็อันหนึ่งอันเดียวกัน พ่อก็ตกกกไม้ตาย ย้อนต้องหาอยู่หากินหั่น ก็บ่เครียดที่ว่าเพิ่นอันแลกเพิ่นขายดอก เพราะความอึดหิวความอยากน้องตอนอยู่ในป่า คันว่าอีพ่อนี่เราบ่มาเอา น้องก็สิเป็นแนวนี้แหละ อยู่ป่าแนวนี้แหละ บางเทื่อก็อาจจะตายเนาะ เทื่อก็เป็นไข้เป็นหนาว เทื่อก็ตาย ถ้าบ่ตายก็แนวนี้นี่แหละ อยู่ปูอยู่ป่า มันปูมันป่า แนวนั้นเลย อยู่นี่บอกเขาหมดเลย ตายก็มีภาษาฟังเอา มันส่ำนั้นเหรอเด้ ตายก็บ่แม่นตายทิ่มตายเสีย ตายเน่าตายทิ่ม คืออยู่ปูอยู่ป่า บ่ฟังปูนฟังพี่ ตายก็ยังมีภาษาให้ฟังให้อยู่หั้นนะน้อง แล้วแต่ก็อย่า อ้ายก็อยากให้น้องอันตัดสินใจเด้ อ้ายระดมให้อยู่ อ้ายก็ระดมหมดแล้ว แต่ว่าอ้ายเจอสี่ทิศเยื้องทางนั่นนี่แหละ น้องสิอยู่ น้องก็อยู่ น้องบ่อยู่ อ้ายก็สิมาส่ง แต่ฮอดยามที่เมือส่งแล้ว เขากวาดล้างมาเนาะ เออ แนวใดก็บ่อยู่แล้วมื้อนี้นะ ให้มันไปอยู่นำพ่อตรงเรื่องแหละ ขั้นตอนนั้นอ้ายเฮ็ดสมุนครัวเฮ็ดอิหยังแล้ว มีทุกอย่างแล้ว อ้ายบ่อยากยุ่ง อ้ายบ่อยากแล่นเอกสารหยังตื่ม อ้ายบ่ฮับได้ ฮอดตอนนั้นน่ะ น้องบ่มีบ่อนอยู่ เขาสิจับเข้าคุกก็เรื่องของน้อง เพราะอ้ายให้โอกาสน้องตอนนี้แหละ ว่าสุดส่ำนี้แล้วเด้น้อง ให้น้องเลือกเอา อ้ายก็บ่ได้บังคับ น้องสิอยู่ก็อยู่ มีอิ่มนะครับ หลักๆ แล้วอ้ายก็อยากให้อยู่หั่นแหละ อ้ายก็อยากให้อยู่ อยากให้ช่วยเบิ่งแม่ อยู่ แล้วคันว่าบ่อยู่ โอ้ย นั่นใดก็อยู่บ่ได้ นั่นใดก็อยู่บ่ได้ อ้ายก็บ่บังคับว่าเจ้าต้องอยู่ เจ้าต้องให้ได้ อ้ายก็บ่บังคับ อ้ายชี้ทิศแนวทางนั่นนี่ให้น้องเข้าใจ คันน้องคิดได้ น้องก็อยู่ก็อยู่ ถ้า เออ นั่นใดก็บ่อยู่แล้ว เฮาอยู่บ่ได้แล้วก็ อ้ายก็มาส่ง อ้ายว่าความจริงเด้ ฮอดยามนั้นก็คือว่าแหละ ฮอดยามนั้นมา ให้อ้ายไปฮับ อ้ายบ่ฮับแล้วเด้ เติมน้ำมันไปกลับนี่ ไปก็ล้านกีบ อ้ายสิกลับรอบสองก็ล้านกีบนี่ 2 ล้าน เอ้า อ้ายเติมน้ำมัน บ่แม่นสิเติมรถจักรอันแสนสองแสนใด แนวนั้นเด้น้อง อ้ายก็อยากลมมาน้องแล้ว แล้วก็พ่อเด้ก็ลมมันว่าเฮ็ดแนวใด เจอพ่อเพิ่นแต่เนาะเด้อว่าไปแหละ มาส่งอยู่นี่บ่อนอยู่บ่อนกิน คันบ่เป็นแนวนั้นเฮาสิเป็นห่วง แล้วลูกซอกจ้างคนนำมา จนจวบมาส่งฮอดบ่อนฮอดที่นี่ ความสำบายไกลนี่มันบ่มี แม่เฮาก็อยู่นี่เด้ ไปอยู่พุ้นเอา ไปเห็นหน้าแม่เฮาอยู่เซิ แม่น พี่น้องเฮาอยู่เซิ แม่น สมชาติเฮา มันบ่แม่น แม่อยู่นี่แม่นสมชาติเฮาเด้ อันนี้แหละ มันพี่มันน้องน้องหมดเลยนี่นะ บ่แม่นขี้ตั๋ว บ่แม่นเล่นละคร ซ้ำอ้ายซ้ำน้องเองแล้วนะ อันนี้นะ สายเลือดเดียวของพวกน้องแท้ๆ อันนี้ญาติของพวกน้องแท้ๆ นี่ อันนั้นนี่น้อง อันนี้แหละ แล้วก็น้อง น้องตัดสินใจเด้อ อ้ายก็ขอนำ สมมุติอยากได้โทรศัพท์ จะอยู่ตื่มประมาณ 10 ปลายหมื่น เพื่ออ้ายไปซื้ออ้ายก็ไป จะได้ แม่นๆ อ้ายซื้อให้ บ่เป็นหยัง แต่จะกลับไปเฮือนแท้นั่น ไปก็บ่มี ลูกๆ ลองๆ เบิ่งเขาไปซื้อคุกซะได ลองๆ ลองไปฮอดไปฮอดคือบักคำน้อยหั่นเขาจับก็ เขาจับเขาไปใส่คุก แม่น ๆ เขาก็เว้าเลยเด้ อยู่มีเฮือน อยู่เฮือนก็มี ตู้ก็มี แม่นๆ อันใดก็อันมีเนาะ มีหมดซุอย่าง ดินก็มี ดินก็มี อยากได้ไถนาก็ มีนาก็ไถ แม่น เอาเข้าหั่น ไป เอาข้าวเปลือก ข้าวเปลือกมาปลูกเนาะ มาปลูก เจ้าก็เฮ็ดเวียกนำกันหมด เมื่อยก็พัก แม่น เมื่อยก็พัก โอ้ สาวลีนี่สุดยอดเลย คือเอื้อย ไปอ้ายไปปลูกพุ้น เชียร์ยาคนเดียว คนสิเด้อ อีติ๊กก็บ่ได้ซอย อีเอกก็บ่ได้ซอย อยู่ที่แม่หั่น ต้มข้าว บ้องหญ้า หญ้าข้าว ต้มข้าว แล้วทอก แกงก็ค่อยต้ม เอาไปส่งเขา กับอันนั้นเด้ ไปส่งเขา ย่างไป ไปฮอดบนลุ่มพูน เอาไปหื้อส่งไก่ ไปส่งสองเทื่อ เอาไก่หล่นไป นี่ ยากเอ้ย ยังยากโกหกคือเก่า คนสิเด้อบ่ได้เฮ็ดซอย ปีนี้มีผัวซอยแด่เนาะ เฮ็ดแด่เนาะ มีผัวแด่ ปีนี้ให้มีผัวซอย คักเนาะ คัก โอ้ย ดีใจ ดีใจ นั่นแหละไอ้จง อู้ พวกเฮาอยู่หั่น คนสิเด้อบักคำน้อยก็บ่ได้มาเฮ็ดซอย อ้ายเบิ่งติคลิป อ้ายเบิ่ง อ้ายก็บ่เว้า อ้ายขึ้นมา สลัดเด้อดอกจิก กินข้าว กินข้าวเด้ กินชิ้นตอนเด้ เอากินอิ่มเนี่ยขอไปเฮ็ด เฮ็ดอีก จนแลงมา เมื่อย กับตายเมื่อย มา อันนี้ไปหาแม่เฒ่าแพทย์ โดย น้องเอ้ย เอาบุญเอากุศล โอ้ ขอบใจน้อง สาธุ อนุโมทนาบุญนำ นี่แหละ เคยกะ โอ้ ดีขนาดพี่น้อง เดี๋ยวนี้เป็นคนเมาละ ดี เห็นบ่ แต่งอยู่ของกินของผู้เฒ่าผู้แก่ โดยเฉพาะแม่เฒ่าแพทย์ แม่เฒ่าแพทย์หั่นกะ มันน่าจะเสียเพิ่นอยู่ข้างล่างหั่นแหละ เพราะว่าคันน้องอยู่นี่เด้ เพราะว่าหั่นเพิ่นก็บ่มักอาบน้ำ อันน้องใส่ อันน้องหั่นนี่ นอนบนเทิงหั่นแจ้งหั่น แล้วก็อีแพทย์นอนลำล่างหั่น ลุ่มหั่น เพราะมันน่าสิเทปูนมันเด้ แล้วเฮ็ดเตียงให้เราเอา เตียง นอนลุ่มหั่น เพิ่นสิต่อก๊อกน้ำใส่อยู่เตียงเลยนะ อยากอาบน้ำเปิดอยู่เตียง อาบอยู่เตียงเลยนะ เปิดเลยจ้ะ เออ ตั้งใจน้องเอ้ย คืออ้ายว่าแหละ น้องเป็นพ่อทองเหลือง แต่น้องมาอยู่บ้านคน 20 ปลายกว่าปีแล้ว น้องฮู้ทุกอย่างทุกคำเว้าที่อ้ายเว้า ให้น้องตึกตองแล้วก็ศึกษาเบิ่ง ว่าอ้ายเว้าถูกบ่ อ้ายเว้าผิดบ่ คันอ้ายเว้าถูกก็เป็นบทเรียน ถ้าว่าผิดอ้ายก็ขอโทษขออภัยเด้ แต่ว่าหลักๆ แล้วก็คือ น้องต้องมีสำมะโนครัว มีบัตรประจำตัว เดี๋ยวนี้นะ ว่าเขาหมดน่ะ บ้านนั้นบ่ฮับ คืออ้ายว่าน่ะ บ้านเขาบ่ฮับเลยเด้ เออ น้องเป็นคนเถื่อนแล้วเดี๋ยวนี้นะ ฉะนั้นแล้วเพิ่นจึงอยากให้น้องมาอยู่นำบ้านนำเมือง มีสำมะโนครัว เป็นพลเมือง อ้าว ถูกต้องตามกฎหมาย บ่ บ่ นั่นแหละ อันเอาขึ้นเอาเด้อ เออ อันนี้เราไปสูบยาใส่กองอีก เอ้ย ให้นั่งสูบยา นั่งสูบอีก ฮะ ต้องอยู่คนเดียวลองเบิ่ง เดี๋ยวได้ก็ต้องอยู่ลองเบิ่งนะ เออ ขอบใจน้องเด้อ อยู่ลองเบิ่ง แล้วคันจะสั้นแล้ว อยากไปอยู่แล้ว คันบ่อยากอยู่นะ ฮอดยามแล้ว เพราะมาฮับเอาเด้อ สิเด้อ นั่นแหละกะ ตำรวจมาฮับเพิ่น อันนี้คันบ่มีเวียก คันไปทางอื่นบ่มีเวียก แล้วก็มาอยู่นำลูกนำหลานนี่ก็ได้ ก็สิเบิ่งสิแยง แล้วของอยู่ของกิน ว่าเรื่องเงินใช้เงินซอยก็สิให้ เพราะว่าให้อัน ป้าเนาะ คันอยู่พุ่นนี่ก็บ่ได้เฮ็ดหยังนี่ อยู่พุ่นน่ะ อยู่บ้าน พุ่นน่ะ นะ ฉันยังบ่อยู่นำลูกพี่เลย อยู่แล้วก็ตั้งให้กำลังใจลูกเนาะ ขับไปก็ขับไปเป็นเด้อแล้ว ไปแล้วโทรมาเด้อ โทรมา เออ เอาได้ไป คันไปแล้วมาเฮ็ดเวียกที่กระดานน่ะ สิจ้างให้อันเป็นเดือนก็ได้นะ เดือนละย่อมเยาเป็นกันเองเอาเนาะ เดือนละล้าน 2 ล้านบ่ ตั้งเบิ่งลูกเบิ่งเต้า เฮาก็บ่แม่นเฮ็ดเวียกแท้ๆ ว่าเด้เนาะ โดย ก็บ่แม่นเฮ็ดเวียกเป็นมื้อ เออ 7 โมงเจ้าเริ่มเข้าเวียกเด้อ 11 โมงพักผ่อน 30 นาที 1 โมงเข้าเวียกสินะ เฮาก็บ่ได้จำกัดเฮาขนาดนั้น เฮ็ดพอแต่เป้าหมายหลักนี่ ตอนนี้นี่คืออยากให้มีของอยู่ของกินให้พวกเฮาได้กินอยู่บ้านนี่ซื่อนะ เดี๋ยวนี้นะ ถ้าบ้านเมืองสะอาด ให้มีอันอยู่อันกิน ตื่มจักหน่อยอันทางเมืองเพิ่นก็สิมาเฮ็ดเฮือนโฮมปลูกผักให้ เฮาก็จะได้ปลูกผักปลูกหมี่กิน เท่านั้นซื่อๆ นะ เวียกนะ ก็บ่มีหยังดอก บ่มีหยังละ มีแต่ปลูกผักขาดหมี่ หลายเฮาอยากได้เงินก็เอาไปขาย ไปขาย กินบ่รอดเอาไปขาย นั่นแหละ นี่สิไปจักงัดข้าวแล้ว โอ้ เมื่อย แม่น ๆ ฮ้อนก็ฮ้อน เนี่ย ไอ้นู่นเพิ่นก็มาเบิ่งเฮือน เพิ่นก็มักเอาเด้ ขนาดเฮือนบ่แล้วเท่าเด้หั่นเนาะ บ่มีประตู บ่มีหยังเทื่อ นั่นแหละน้องเด้อ ไอ้โอ้ลมน้องสุดส่ำนี้แหละ คันว่าน้อง เพิ่นก็สิได้โอ้ลมทางพ่อเพิ่นเนาะ แล้วก็ให้อยู่เบิ่งนำลูกนำเต้า ให้มันลึงสภาพกันจักเดือนจักเอิ้นหนึ่งก่อน แต่ทางพุ่นบ่มีปัญหาดอก คันสิอยู่แล้วก็สิโทรขอบเขาเอา ให้ในบ้านแหละมาขอบเลยก็ได้ เพราะในบ้านนี่ เฮามานี่ก็บ่แม่นมาเฮ็ดเวียกแบบเผด็จการเด้ ทางบ้านทางเมืองทางแขวงแต่งตั้งเด้ แต่งตั้งในการระดม แล้วบัดนี้ทางอ้ายทางพ่อนี่ก็ส่ำกับเฮ็ดเวียกอันหน้าที่การเมืองนำกันเด้ โดย หน้าที่ขวนขวายนำกัน แล้วก็แม่นเป็นผลงานอันหนึ่งเด้ที่ว่าโดดเด่นในการที่ว่าในต่อหน้า คันว่าอันนี้อยู่เป็นเต้าเป็นที่นะ บ่ไปบ่มา สิมีละอ่อนตอบแทนบุญคุณเด้อ ตอบแทนบุญคุณให้ สมมุติ โอ้ ลูกเพิ่นอยู่พี้ได้ดีแล้วเนาะ แนวใดก็อยู่ละ อยู่พุ่นพอ บ่มีเฮือนอยู่สิ ลูกนี่สิระดมเฮ็ดคลิประดมช่วย สังกะสีพุ้นละแผ่นสองแผ่นเบาะ อิฐพุ้นละก้อนสองก้อนเบาะนะ สังกะสีมีแล้ว ก็สิไปหั่น สิว่ามีแล้ว 40 แผ่นนะ อยู่กองเฮือนนะ แม่ แผ่นไม้อันไม้ค่อยหมดแหละ เออ ยังแต่สิปลุกซื่อ ๆ ยังสิปลุกดิน ดินน่ะไปอยู่เทิงพุ้น ดินค่อยจองอยู่เทิงพุ้นแล้ว แล้วบัดนี้จก ได้จกบ่ บ่ได้จก บ่ได้จกเทื่อ แล้วยัง แล้วต้องได้จกบ่ ได้จกแล้วประมาณ ประมาณ 5 ล้านนี่แหละ จกดินนะ แหม คันอยากเห็นอัน อยากตอบแทนบุญคุณของพ่อนะ อยู่นำอ้ายนี้ เฮ็ดเวียกนำอ้ายนี้ ฮอดยามอ้ายพาไปช่วย เพราะเดี๋ยวนี้เพิ่นก็บ่มีเฮือนอยู่เด้ คันว่า ถ้าว่าคิดว่าอีลูกต้นเพิ่นเอามาเลี้ยงหั่นน่ะ มีแต่เฮ็ดแนวนี้แหละ พยายามสร้างตัวเองให้อยู่นำอ้ายนี่ให้ได้ ฮอดยามมันก็ไปช่วยเพิ่นนี่ เพิ่นสังกะสีมีแล้ว ไม้มีแล้ว ยังแต่จกเฮือน ไม้มีครบหมดแล้ว แหน่ คันสมมุติเอาแนวนี้ซะ คันน้องอยู่นำอ้ายน่ะ ปีหนึ่ง คันพ่อเพิ่นบ่มีอันนั้นเนาะ บ่มีบ่อนอันอิหยังเกาะ ยังบ่มีเฮือนเนาะ ยังบ่มีบ่อนจก มันบ่มีเงินจกนี่ อ้ายสิพาน้องกลับคืนไปจกให้เพิ่น ให้อยู่นำอ้ายได้ปีหนึ่ง อ้ายสิเอาเงินจากการถ่ายทำยูทูบนี่แหละ แต่ละมื้อเห็นบ่ อ้ายจับกล้องไปๆ ย้อนหยัง เพื่อให้ได้เงินมาบริหารของพวกน้องนี้ บริหารครอบครัวอ้าย นี่ อ้ายก็มีครอบครัวเด้ อ้ายก็ได้ดูแลครอบครัวอ้ายแด่ อ้ายดูแลพวกน้องแด่ ตอนนี้ถามว่าอ้ายดูแลไผ ส่ำกันเลย ทั้งครอบครัวอ้าย ทั้งครอบครัวพวกน้อง คืออันเดียวกันเลย ขนาดคันน้องอยู่นำอ้ายได้ปีหนึ่งน่ะ อ้ายสิกลับพาน้องกลับคืนไปจกดินให้เพิ่น เอาไปตาซื้อปลูกเฮือนให้เพิ่น เขาก็ปลูกเด้น้องเอ้ย นั่นๆ เด้ เฮาตอบ อันนี้คือการตอบแทนบุญคุณเกี่ยวพ่อแม่ พ่อแม่เลี้ยงเฮามาเนาะ แม่น อันนี้เป็นพ่อแม่เกิด อันนี้เป็นพ่อแม่ที่ว่าให้น้องเติบใหญ่ มันมีค่าเท่ากันเด้อ มันมีค่าเท่ากัน บ่มีเพิ่นก็บ่มีเฮา นั่นแหละ นั่นแหละ เป็นนางบางกองอีกแล้ว สาวงามนี่ อยากเข้ากองหม้อเนาะ นั่นๆ น้องๆ เนาะ เข้าใจน้องละเด้อ เนี่ยก็อยู่นำอ้ายเด้อ อ้ายขอนำแหละ ขอนำ คันว่าอยู่นำอ้ายบ่ได้แท้ก็บอก อ้ายก็บ่ว่า แต่หลักๆ แล้วอ้ายอยากขอให้น้องอยู่นำเนาะ หลักๆ ก็จะขออยู่นำนี้เนาะ แล้วเรื่องเฮ็ดเวียกนี่ก็อ้ายบอกเนี่ย อันเคยนี่เว้าเนี่ย ผู้เทื่อเพิ่นอาจแบบว่าจะออกว่าดังหน่อยนึง เพราะมันเว้ายากลิ้นแข็ง เว้าเทื่อมันสิทั้งออกบ่านึงหั่นนะ มันเมื่อยเด้ การเว้าคนประเภทนี้นี่เมื่อย มันลิ้นมันอัดหูคอนี่ เว้าสมมุติเฮาคิดแล้วนี่ คิดว่า เออ จะเอาอันนั้นไป คือคนเฮาเนาะ ไอ้ จะเอาถ้วยตัวนั้นไปล้างแล้วเอาไปไว้ให้เฮาได้สิ ความคิดมันคิดออกแล้ว แต่ว่าคำเว้านี่ เสือออกบัดเดียวหั่นนะ มันหั่นนะจนเมื่อย อ้ายฮู้เข้าใจดีว่าคนประเภทนี้มันเป็นแบบนั้นนะครับ บ่แม่นฮ้ายเด้ เพิ่นเว้าแบบว่ามันตั้งใจทางออกมานะ เพิ่นว่า เอาอันนั้นให้ได้สินะ สมมุติว่านะ เป็นแบบนั้น แท้จริงมันก็ว่า คันเป็นคนเฮาปกติเขาก็จะว่า เอาอันนั้นให้ได้ แล้วอันไปล้างหั่น อีหยังต่างหั่นน่ะ แบบนี้ คือเฮาน่ะเว้าง่ายเนาะ อันนี้มันลิ้นแข็ง มันอัด เว้าทางออกเลย ขนาดเว้านู่นก็ยังจะหัว ลิ้นแข็ง อันนี้ความจริงพี่น้องเอ้ย แม่นบ่ แม่นว่า ความจริง ความที่เนี่ย ซอกนี่ยากเลย แม่นแหละ คือว่าหลายคนนั่งกินผู้เดียวเฮ็ดแน่ แม่น แม่น มันได้จักปี จะได้จักปีแล้วนี่ แม่น มา เดี๋ยวนี้เด้อ แม่น เดี๋ยวนี้หั่น เคยนี่รับภาระหนักคือกับน้องใด น้องเป็นผู้ขวนขวายการอยู่การกิน ข้าวน้ำซ้ำปลา ตัวใดบ่มีเนาะ โดยแม่น เคยเป็นผู้ที่แต่งอยู่ครัวกิน เบิ่งแยงอิหยังต่าง นั่นนี่แหละ กว่าเฮาสิได้มากิน กว่าเฮาสิได้มากินข้าวร่วมกัน กินข้าวแซ่บ นอนหลับดี ต้องผู้ครัวต้องทุกข์ต้องยากจังซี่แหละ อันนั้น อ้ายมาเห็นมื้อสุดนี้นี่ อ้ายดีใจ อันนี้ครัวกิน อันนี้ล้างถ้วย ดีกว่าเมื่อก่อน อันนี้ทั้งครัวกินทั้งล้างถ้วย คันว่าเมียก็เมียซะนั้นแหละ นิสัยของพวกน้องก็เป็นอันนั้นแหละ อยากเฮ็ดก็เฮ็ด บ่อยากเฮ็ดก็นั่นนั้นหั่นนะ ฉะนั้นแหละ อ้ายก็ภูมิใจนำเคย เคยก็สุดยอดแล้ว ตอนนี้ดีหลาย อดทนน้องเอ้ย ถึงจะน้อยเป็นครอบเป็นครัวภายใน อ้ายสิจัดการละเอียด ว่าพวกเจ้าต้องครัวกินไผกินมันได๋ กินรวมคือแบบนี้บ่ไหวได๋ แต่ผู้เฒ่านี่เฮาจะปะบ่ได้ แม่น คือนี่แหละ แม่น เฮาครัวสมมุติ สองผัวเมียเฮาเนาะ เฮาก็ต้องคิดว่า เดี๋ยวนี้เฮามีสี่คน บ่แม่นมีแต่สองคน เฮามีสี่คน เพราะว่ากินแล้วแล้ว เฮาก็ย้ายไปให้เพิ่น หรือว่ากินแล้วก็เอา พยายามเพิ่นมากินน้ำพอหม้อๆ เนาะ สมมุติ เอามาแล่นมานี่ ย่างมานี่สินะ แอบมากินข้าว คันเอาไปพุ้นมันสิยากเอาไปเอามานะ มากินแบบนี้เอา สู้ แล้วอันนี้ซะว่า มาล้างถ้วยล้างบ่วงก็ดีแล้วเด้ ปอดีใจ บัดหนึ่งเขานั่นแหละ เอาเจ้ามาอยู่นี่ เจ้าก็มีแต่แม่เนาะ แม่เจ้าก็ลูกมาครัวข้าว ครัวกินให้แม่กิน แล้วก็แม่สปาร์คตัวเองซื่อๆ นะ ไปแม่กินข้าว เอาครอบครัวเฮาแล้ว ทีนี้ ทางนั้นกินแล้วบ่ ถ้าสมมุติไปหากินได้หลายก็ เอาไปครัวได้เด้อ ถ้ามันคือกับอันครอบครัวเดียวกันหั่นนะ แต่ว่าจะให้เห็นแบบนี้ตลอดนี่บ่ได้เด้ อันนี้มันแก้ไขเฉพาะช่วงนี้ก่อน แก้ไขชั่วคราวก่อนนะ หั่นนะ หั่นเนาะ เข้าใจ บ่แม่นว่า ยามใดก็สิเป็นแบบนี้ ยามใดเฮาจะรับภาระแนวนี้ บ่แม่น อันนี้แบบว่า มันยังบ่ทันนั่นเทื่อนะ อันนั้นแหละ ให้น้องเข้าใจ เอาคำพูด ยัดมันเอาล่ะ กลางกี่ กลางนี่ แต่มันเกียงมา จะเอาหมดกลางนี่ ทุกคนที่ว่ายัดมันของเมือของดีเลย สมมุติอิ่มของแคมแล้วนี่น่ะ ที่มันของเมือ ที่นั่นนี่คือเบิ่งนำแม่หั่น อันนี้ก็เป็น แม่หั่น อันนี้ก็เฮือนเคยไล่เคยเซาลี อันนั้นคือเฮือนเซาติ๊ก อันนี้คือเฮือนน้อง อันนั้นคือเฮือนพ่อบุญไทย จุอันนั้นไปอะนะ เป็นของพ่อของมัน แม่ยัดขี้กลางที่มากลางแม่แล้ว แม่ แล้วนี่แหละ เพิ่นมา นี่โอ้ บ่คิดว่าน้องมาอยู่ชั่วคราวใด น้องอยู่เป็นของน้องเลย แท้ จนมื้อตายพุ้นแหละ จนฮอดตายพุ้นแหละ สมมุติแนวใดอยากงามสมมุติต่อหน้าเนาะ โอ้ ยามมันพวกแล้วเนาะ อยาก ไปแม่ อยากเปลี่ยนสังกะสีบ่ อยากเป็นหยัง แม่ไปอยู่นาไปแล้ว ดินก็มีแหละ บ่ทำการผลิตเนาะ ก็ไปเฮ็ด เฮ็ดปลูกมันปลูกหยังขายมาได้ โอ้ เปลี่ยนสังกะสี เปลี่ยนสังกะสีบ่ เปลี่ยนกระเบื้องนี่ บอกอ้ายนี่นะ มี คะแนนพวกน้องมีเงินบ่ อ้ายโทรสั่งเขามา จ่ายเงินเขา มุง ก็มัน เนี่ย อันนี้มันแข็งแรงเลย จิได้เปลี่ยน บ่ได้เปลี่ยนเลยเด้ อันนี้บ่ได้เปลี่ยนเลย มีแต่เปลี่ยนสังกะสี บ่ได้เปลี่ยน เปลี่ยนแต่ทางมุงเนาะ ส่ำนี้แหละเด้เนาะ คันว่า อันนั้นแหละ อันช่วงใดที่ว่ายังงาม เฮาต้องเติมเอา เพราะภาครัฐกันเดิมเพิ่นก็เฮ็ดส่ำนี้ก็สมควรแล้ว เพิ่นก็หุ้น คันประเทศเพิ่นก็ยังมาบริหารเบิ่งช่วยเฮาส่ำนี้ นั่นนะ เนาะ อ่ะ ยืนไปเด้อ สู้ๆ สู้ๆ อดทนไปก่อน อ่ะ จับมือกัน เฮาสามคนมา จับมือฮะ อ่ะ จับมือ พวกเฮาต้องสู้กัน อ่ะ สู้กัน สู้กันเลยดีอ่ะ บ่แม่นสู้กันหลังหายเลย สู้งานได้ สู้งาน เอามาสู้ติดกันนะบ่ได้ พี่น้องเอ้ยเนาะ อ่ะ บัดนี้เกียมได้ บัดอายง อ่ะ เกียมสิไปซื้อโทรศัพท์แล้วเด้ อ่ะ ถือว่าพี่น้องเอ้ยเนาะ ก็ถือว่าได้โอ้ได้ลมกันก็หลายเวียกหลายงานแล้วพี่น้องเอ้ยเนาะ ขอบอกขอบใจทุกท่าน ติดตามเบิ่งกันตอนต่อไป เห็นบ่ อายง อยากได้โทรศัพท์ก็ได้แล้วเด้ ไอ้บุญทรงนี่คันอยากได้ก็สิได้แหละในตอนหน้าคันอยู่เนาะ คันได้ นี่ ไอ้เอกเด้ อยากได้บ่ บัดอยู่เฮือนแล้วก็เนาะ โอ้ย แม่เฒ่าแพทย์โทน ปาด นั่นแหละเลี้ยงลูกคุณว่ะ บ่มีผัวเลยมีลูก หนึ่ง สอง สาม สี่ ปาด โถ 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 สี่โต พุ้น อ่ะ นั่นๆ พี่น้องเอ้ย คลิปนี้บ่าวบุญนำขออนุญาตจบคลิปกันส่ำนี้ก่อนเด้อ แล้วพบกันใหม่ในคลิปต่อไปเนาะ คลิปนี้บ่าวบุญนำขอกล่าวคำว่า สบายดี แม่